នៅព្រឹកថ្ងៃទី11ខែធ្នូឆ្នាំ2019ក្រុមហ៊ុន Ilsong Kowon Korea សហការនឹងក្រុមហ៊ុន Sien Kowon បានធ្វើពិធីក្រុងពីលីបើការដ្ឋានផ្លូវរវាងក្រុងដើម្បីសុំសេចក្តីសុខចម្រើនស្ថិតនៅភូមិសាលាគំរូសង្កាត់ផ្ទះប្រៃក្រុងពោធិ៍សាត់ខេត្តពោធិ៍សាត់ក្រោមវត្តមានលោកម៉ូណូរ៉ាតំណាងក្រុមហ៊ុន AZIENC និងលោកត្រៃប៊ុនលីប្រធានគ្រប់គ្រងគម្រោង AZIENC ដោយមានការអញ្ជើញចូលរួមពីកងកម្លាំងប្រដាប់អាវុធទាំង3ប្រភេទអ្នកជំនួយការបុគ្គលិកកម្មករនិងបងប្អូនប្រជាពលរដ្ឋជាច្រើនអ្នកទៀតបន្ទាប់ពីបញ្ចប់ពិធីក្រុងពីលីនោះរួចមកលោកលីសាំងហ៊ូនតំណាងក្រុមហ៊ុន Ilsong Sien Kowon Korea បានថ្លែងថាពិធីបើកការដ្ឋានសាងសង់កំណត់ផ្លូវ2គីឡូម៉ែត្រ171បូក200ទៅគីឡូម៉ែត្រ191បូក000ព្រឹកនេះគឺជាការចាប់ផ្ដើមនៃការសាងសង់ជាក់ស្ដែងសម្រាប់កញ្ចប់កិច្ចសន្យាទី1សម្រាប់គម្រោងកែលម្អផ្លូវជាតិលេខ5លោកបានថ្លែងទៀតថាក្រុមហ៊ុន Ilsong Sien Kowon គឺជាក្រុមហ៊ុនសាងសង់នាំមុខនៅក្នុងប្រទេសកូរ៉េនិងវៀតណាមហើយក្រុមហ៊ុនទាំងពីរមានបទពិសោធន៍ដ៏យូរអង្វែងសម្រាប់វិស័យសាងសង់គម្រោងក្នុងប្រទេសនិងក្រៅស្រុកផងដែរលោកបានបន្តទៀតថាយោងតាមប្រសាសន៍អាយ៉ាដាមទេសរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងសាធារណការនិងដឹកជញ្ជូនបានមានប្រសាសន៍ថានៅថ្ងៃអនាគតផ្លូវជាតិលេខ5នេះនឹងមានសារៈសំខាន់សម្រាប់បងប្អូនក្នុងខេត្តពោធិ៍សាត់សម្រាប់ប្រើប្រាស់ងាយស្រួលធ្វើដំណើរនិងដើម្បីកាត់បន្ថយគ្រោះថ្នាក់ចរាចរណ៍ផងដែរហើយផ្លូវជាតិលេខ5នេះនឹងនាំមកនូវអត្ថប្រយោជន៍ច្រើនដល់ប្រជាពលរដ្ឋខេត្តពោធិ៍សាត់និងបង្កើនសក្តានុពលការអភិវឌ្ឍសេដ្ឋកិច្ចនៃព្រះរាជាណាចក្រកម្ពុជាថែមទៀតផងដែរលោកឌីងងុកដាងអគ្គនាយករងនៃក្រុមហ៊ុនស៊ីនកូវ៉នក្រុមហ៊ុនអ៊ីលសុងស៊ីនកូវ៉នត្រូវបានផ្តល់ជូនកញ្ចប់កិច្ចសន្យានិងកិច្ចព្រមព្រៀងកិច្ចសន្យាត្រូវបានចុះហត្ថលេខារវាងម្ចាស់សំណងនិងក្រសួងសាធារណការនិងដឹកជញ្ជូន MPWT នៃព្រះរាជាណាចក្រកម្ពុជានិងក្រុមហ៊ុនអ៊ីលសុងស៊ីនកូវ៉ននៅថ្ងៃទី28ខែមករាឆ្នាំ2019លោកបានថ្លែងទៀតថាកិច្ចចប់កិច្ចសន្យា CP1 បានចាប់ផ្ដើម2គីឡូម៉ែត្រ171បូក200ទៅ191បូក000គឺជាកញ្ចប់កិច្ចសន្យាមួយលើកំណត់ផ្លូវរបស់គម្រោងកែលម្អផ្លូវជាតិលេខ5ចាប់ពីកំណត់ផ្លូវពីធ្លាមអមទៅខេត្តបាត់ដំបងនិងទីប្រជុំជនសេរីសោភ័ណ្ឌនិងប៉ោយប៉ែតដែលមានប្រវែងសរុប19គីឡូម៉ែត្រ80រួមមានការសាងសង់ផ្លូវដែលមានស្រាប់ប្រវែង8គីឡូម៉ែត្រ11របស់ផ្លូវជាតិលេខ5និងប្រវែង11គីឡូម៉ែត្រ70ជាផ្លូវរវាងទីរួមខេត្តពោធិ៍សាត់ដែលមាន4គន្លងនៃចរាចរឆ្លងកាត់និងមានស្ពានថ្មីចំនួន10ស្ពានរួមទាំងប្រព័ន្ធបង្ហូរទឹកនិងក៏មានការពាក់ព័ន្ធជាមួយនឹងការងារផ្សេងៗដូចជាដាក់បង្គោលគីឡូម៉ែត្រនិងស្លាកសញ្ញាចរាចរផងដែរក្នុងឱកាសនោះលោកបាស៊ីអនុប្រធានគ្រប់គ្រងគម្រោងក្រុមហ៊ុន Ilsong Sien Kowon បានផ្ដល់បទសម្ភាសដល់ទ្រទស្សន៍ជាតិខេត្តពោធិ៍សាត់អំពីគោលបំណងបើកផ្លូវយ៉ាងដូចនេះថាមិនវិញក៏ដូចឆ្នាំlà cái đường huyết mạch từ trung tâm Campuchia đi Thái Lan đi cửa khẩu Poipet của Thái Lan thì hiện nay cái đường Sơn Nam cũ thì đã rất là quá tải, cái lưu lượng xe rất là lớn và đây là cái nhu cầu cấp thiết của Campuchia. Còn mình nói là cầm rộng phần chiếc lịch bàm này mà vì phần chiếc lịch bàm giống như việc chạp với nhau hay phần ពីចាប់ពីព្រំពេញមកទៅដល់ប៉ោយប៉ែតវាជាប់ព្រំដែនថៃផ្លោកគ្រឿងរថយន្តវារត់ចុះឡើងច្រើនណាស់លហើយផ្លោកទូចពេកគាត់ដល់តែគោថ្មីដើម្បីឲ្យឡានយើងវារត់ទៅបានល្បឿនលឿនហើយនឹងគ្រប់ចំនួនវាអត់ខូចផ្លោកដូចពេលមុនទៀតយើងតាន់ពួកគាត់ចូលជាមួយគឺគីឡូម៉ែត្រ171ដល់191
và đường tránh Busan. Tổng chi phí là 59 triệu đô la từ nguồn vốn của ODA của Nhật Bản. Chủ đầu tư là Bộ Giao thông Vận tải Campuchia. Còn mình nên đã tôn thang cho 4 thang cho 4 đã tôn ra mình chắc cái rốn thang là cái phương xa thiệp nạ ca hay tầm lai đã dân thuộc lâu bị cầm nạp đi cả lỗ 100 chất muối bầu phi rối đo 100 cao muối nó bình luôn 2 thấp bầm 4 liên đô la mà đây. Tôi là liên danh Isu C01. Đặc biệt C01 thì chúng tôi có rất có kinh nghiệm ở đất nước Campuchia. Chúng tôi đã từng xây dựng cầu Long Bình cũng như đường 78 cũng như đường quốc lộ số 2. Trên gần 20 năm chúng tôi có kinh nghiệm ở Campuchia thì rất hy vọng là được sự hợp tác của nhân dân cũng như của chính quyền cũng như Bộ Giao thông cũng tư vấn thì chúng tôi sẽ dùng toàn cái lực lượng tốt nhất của chúng tôi để mà có thể thi công dự án này tốt nhất cho chính phủ cho nhân dân Campuchia. Chỉ là trong đó còn trong con đồng nang ở Krông Phun Isung Sinko Won chia bị xét Sinko Won còn bán vừa lâu chỉ cho anh nào có thể cầm chia dân tôi chỉ viên chơi thông nó khai chúng ta trong to thì mua khách hàng giang nào Việt Nam hay những lâu chia lịch quý vì tất cả tôi đó là trong trong đang sắp đi vùng lòng đánh dân hay chuyển lâu chân bay chỉ cho anh điên còn đừng không thắc luôn đặc biệt là con vừa một lâu chia được làm dân ít nương miền ca cho luôn mà đôi khi chia chuẩn rồi có hàng rót rồi có hàng ở xuống ấy đôi giờ hạ ca tầm bay ca nghe quát ở vì ban chụp cháy rất luôn bà rất luôn bà xong mà còn